నేడు మా సిర్పూరి మండల్ పాములవాడ గ్రామ పంచాయతీ పాములవాడ నాटे कुमरम भीमना विग्रहाविष्करण कार्यक्रम को मुख्य अतिथिगा हाजर गौरवनीय पार्लमेंट सभ्युलु अनि मा जातीय उद्यम नेता स्वयं बाबुराव साहब को संघ नायकुल को एमपीटीसी सरपंच को बाइक दादलेरू समदर को मलिंजोग विग्रहाविष्करण शुभाकांक्षलु हेच्चरे रविवार तो पाठ जातिपद आरसी मंत नडीतो आदिवासी 2016 ప్రాంతంగా ఆదివాసీ హక్కుల పోరాట సమితి తురుందెబ్బకు రాష్ట్ర అధ్యక్షుడిగా బాబురావు నాయకత్వం వహించబోయా ಇದಕ್ಕೆ ಅವರು ಮೋಸ್ಪತ್ತಾರು ಎತ್ತಪ್ಪು ಬಗೈತೆ ಘರ್ಷಣೆ ಸಿಲುವೆವತೆಗೆ ತಡಮೇರು ಎತ್ತಪ್ಪು ಬಗದರುಂಜಗ ಸ್ಪಾರ್ಕ್ ಇದಕ್ಕೆ ಘರ್ಷಣ ಆಯನ ಆಯ ಬಿಗರಿ ತಡಮಿಗಿರಿ ಪೊಚ್ಚಿಲ 18ಗಿರಿ ರಾತಿ ಯುಗಂ ನಾಗಿರಿ ಉಂದಿ ಬಂಡದಕ್ಕೂ ಪಾತಕಿನ ಜನ್ಮಕ್ಕೆ ನಾ ಪಾಚಿಕೊಂತ ಮರುಸ್ತಾ ಮಾವ సమాజ్ సో తేనుకో అనేక కార్యక్రమాల తర్వాత ఉద్యమము నేడు ఢిల్లీ స్థాయితో సుంజుకును నేడు దళితంత ఢిల్లీ మా నినాదమును మునివోసరి మంత్రుల నాయకత్వంనే నేడు ఈ కార్యక్రమము నేను చాలా సమావేశాల నుంచి వేస్తాను నారనాటే కుమరం భీమున విగ్రహం దశన రోను కుమరం భీమున ఫోటో మందన అని రోమమునగా కుమరం భీమున నామం మందన అని లమాడకు తెనని నినాదం మందన నేను మొదట గడిచిన 2 సంవత్సరాల ఉద్యమం చేసేమంత మా ఆలోచన మీ సందర ఆలోచన నేను వారు మార్పుదల రక్తపు భగవంతునిగా మా ఉంది నష్టమాశ్రమంతం తాను నష్టజీవన హక్కిరే నేను 3 మండలాలుగా మద్యపానం నిషేధం కీవలు ఈ చరిత్రాత్మకంగా వెళ్ళే అనేక మంది టీవీ వాళ్ళు ఇంటర్వ్యూ తీసేమంటే నిన్నగిరే నేను ఎవరు వారు మల్లన్నలు వాళ్ళు టీవీతో వడసరే ఇదేనో స్ఫూర్తిగా ఎచ్చుకును నేను అనేక పేపర్ నాకు లీక్ ఇస్తారు నేను మా సుందరం సాటి జాతిపద అరసీమంతా నడితో ఆదివాసీ జరే రవిన పాటతో స్ఫూర్తి చేసి నేను మా బదైతే అమరుకుంటాడని డిమాండ్ సారథ నాయకత్వంనే ఢిల్లీలో లోతడు ఉండగిన భవైతే మంతమై అవైకుని సాటి నేను కొన్ని అంశాలు కొనుపరో చర్చ జరగన నేను నిజంగా సారథ నా ఆలోచన ఉంది ఏకని చిక్కుల తూటమాయకునే ఉద్యమం నిరంతరంగా కొనసాగన ఉద్యమ కార్యాచరణకి రానుమందున దానికి అనుగుణంగా మన సందర్భం ముడి దాని ఆలోచనతోనే ఉద్యమంలో ప్రణాళికబద్ధంగా ఓయిన ఆలోచనత సార్థగిరి మంత కాబట్టి నేను మన టీచర్ ఉంది విగ్రహావిష్కరణ కార్యక్రమంలో మాకు మలుంజొక్క 18 గాదిగుణతగా సార్గిరి వాసమతో ఆటరాత్మర విషయ వడకనేటి భగవతే గిరిపతి భగవతే గిరిపతి 18 తెలంగాణ ఉద్యమం స్ఫూర్తి చేసినే మరి నేను వాటి ఉద్యమం మునివసమంటారు కాబట్టి నేను అర్జాగతగా ఆ ప్రాంతంలో ఆ విషయతగా ఇది చర్చ జరగని చేతకే ఉద్యమ కార్యాచరణ ప్రకటించడం ఆవశ్యకతమంతా నేను దానికో నేను అందరికీ చాలా సందర్భంలో నేను ఘర్షణ జరిగిన కొద్ది గాయాలు నా ఆలోచన నేను భారీ చేతకే ప్రభుత్వ విధానాలకి మార్పు వాసేమంతా చట్టాలలో మార్పు వాసేమంతా ఉద్యమం అంటూ ఢిల్లీలో లోతటో అది ఉద్యమమున ఫలితము తప్పకుండా సారథ నాయకత్వంలో వాంత అది వాయిస్నల్ మా రాజకీయ ఖచ్చితంగా కీర్తనలో నా ఆలోచన అంతా కాబట్టి నేను దాని తర్వాత జరగలి అనేక అంశాలు కొనుకోరు నేను ముఖ్యంగా కంచన్ బంకేనా కాగితం సురుకి అని ఉంది నినాదం నేను ఖచ్చితంగా అదే మాట తాగుతాను నేను మా విజయవంతం మాంత్రిక కమిటీ మీటింగ్ నాకే నిన్నత మా కేరమేరి ఇంద్రబాయిన తానే వీడియోతో తోచుకున్న కేవలర్త నేను బెల్ సాబ్కో బంద్ కీవడ ఆలోచనగా మోడీ డిమాండ్ కేవలర్త కాబట్టి 2 అంశాలు కొనుకోరు వడసికును నేను ముఖ్యంగా ఇది ప్రాంతంలో మా కుమరం జిల్లాగా మా జయనర్తక సమన్వయ కమిటీ ఆర్గనైజేషన్తో అనేక కార్యక్రమాలు ఇచ్చారు తానా ఫలితాలకి అంతకంటే ముందు గౌరవ జిల్లా పరిషత్ చైర్మన్ లక్ష్మీబాయి నంబర్గిరి జిల్లా కలెక్టర్ పేరు తీసుకును కొన్ని ఉద్యమ ఫలితాలకు ఏదో నేను చాలా మందికి గతంలో సెక్రటరీ రాశారు సార్ తన విషయంలో వ్యాన్లో
నేను ఒకవేళ నేను ఢిల్లీ గౌరవ ప్రధానమంత్రికి భేటీ మాత్రం అంశం ప్రధానమంత్రిని అంశం పార్లమెంట్ అంతా కాబట్టి సార్ అంటికే పార్లమెంట్ వడకోలేక తెండుతారు ఇంకా నమ్మకం ఉద్యోగాలకు మళ్ళా ఉద్యోగాలకు సాటి గౌరవాయన కరితూరు వాయన బచ్చరు కలిసే మంత్రులు కరితూరు బచ్చూరు క్వాలిఫై ఆసే మంత్రి నోడ్పురో మేధావర్గం చర్చ తీసుకున్నాం ఇప్పుడు ఆల్రెడీ కుమరం న్యూస్ జిల్లాగా కుమరం న్యూస్ స్టడీ సర్కిల్ ఏర్పడుతాము అక్కడ డిగ్రీ క్వాలిఫై ఆస్త సందీర్ఘే ఊరుకో ఉచితంగా ట్రైనింగ్ కోచింగ్ కార్యక్రమం జరుగుతామంత కాబట్టి మడుందే పక్క కేరళ దాంతడితే మొత్తం మెర్సి దాంతడు ఆయన నాణ్యత నోటిఫికేషన్ వార్తకి ఖచ్చితంగా క్వాలిఫై అయిన చెప్తే ఖచ్చితంగా నమ్మడు కోచింగ్ సెంటర్ నాకు ఆవశ్యకత అంతా కాబట్టి బాయికి దాగలేదు కరితూరు ఎవరైతే కాంగ్రెస్ మంత్రిపై నేను ఉద్యమ నాయకత్వం బాబురావు నాయకత్వంనే ఆ ఫలాలకు వాయించాటి ఇది వారి ఆదరణ సభ పడతామో నిన్ననే కోనర్ సార్ నాకు ఫోన్ కీర్తం సరే ఒక పక్క ఉద్యోగం టాక్సర్ అంతా తాకుసుకుంటే కొద్దిగా స్పెషల్ కేటగిరీ కింద ఖచ్చితంగా మాకు ఎంప్లాయ్మెంట్ చేర్చేసి వస్తుంది నేను మాకు వస్కైతే అంటే అంతకుముందు ఎన్టీ రామారావు జమంతగా బానైతే స్పెషల్ కేటగిరీ అంతకంటే ముందు ట్రైబల్ పెట్టలేని బానైతే వార్తమై ఆయన ఖచ్చితంగా మాట ఉద్యోగాలకు సాటి నేను నన్నగిరి సార్ పడుకోలేక ట్రైబల్ మినిస్టర్ తల మాట ఖచ్చితంగా బతలుతున్నందుకు ఈయన రావుతుందో మనతో కాబట్టి నేను మీరేటో బానైతే ఉద్యమం నాకు బానైతే పార్టిసిపేట్ ఆశ మంత్రి ఆయన కరెక్ట్ కాంటెంట్కే ఖచ్చితంగా క్వాలిఫై ఆయన సాటి ఖచ్చితంగా మీటో కోచింగ్ సెంటర్ ఏదో సాటి ఆశీర్వాద్ వాయినింజరే మీకు బలంజోక నన్ను విజ్ఞప్తికి ఇచ్చారు భారత చాలా మంది పేకింగ్ ఏఎన్ఎం తీసుకున్నాం బీడీ తీసుకున్నాం చాలా మందికి కాలేమంతా సార్ గతంలో మన సందీర్ఘ వార్త విషయం అది కాబట్టి ఇది విషయం కూడా వెళ్ళే చర్చ జరగన ఆ చర్చ కొరనే మన వాయువుని పోతే పలాత్మంతా సాధించని చెప్తే మన సందీర్ఘ మన స్మెస్ మన లాగా కాబట్టి ఈ విషయం నాకు ఆలోచనకి ఇక్కడ ఈ సందర్భంగా వేస్తే నేను భవైతే అంశాల తుల్పులో వేదిక వరుకుతున్నాయి ఆ అంశాల తుల్పులో తప్పకుండా నమ్మటి కార్యక్రమం భగవద్గా నమ్మటి భేటీ ఆశ్రమంతం కాబట్టి నేను ఇది రాష్ట్రంలో ప్రధానంగా కేవలం ఆదిలాబాద్కే పరిమితం అవుతుంది ఉద్యమమును సార్ గడిచిన 2 నెలలకు కేవలం ఖమ్మం వరంగల్ తగ్గ తిరువలత నేను మమ్మల్ని అగ్గగిరి ఉద్యమ స్ఫూర్తితో కలిగించడం సాటి అగ్గగిరి పోరాటం అంతా ఊరుకుని మాట సందీర్ఘే ఎక్కడికి తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉద్యమం ఈవిడ కార్యాచరణ ఉండే ముందుకి ఓఎల్ సర్టిఫికేట్ సమితి సపోర్ట్ కిటించరే ఈ సందర్భంగా వేస్తే నేడు ప్రధానంగా ధర్మ సంస్కృతి సాంప్రదాయాల విషయం నాకే నాయకులు ఆల్రెడీ కూసమైన ఇక 26-27 పార్కులు ప్రారంభాసేమంత నేను వారు భారతాలు వక్తము నేను जो బతులైతే మనతో నేను మన డిజిటల్ దళితంతో రిలీజ్ అందుకోను నేను మన డిజిటల్ మా ప్రసన్నగా కార్యక్రమం ముగించి అతడి చేస్తే ఇగటలు మాలాంటి మార్ల వైద్యులు పెసినేకే ఉంటే బగబగట నాన్నట్టు పెసినే ఉరా పేరు కాల్ కలిసి పెస్తే పేరు ఆశీర్వాద్ తప్పకుండా మంతా కాబట్టి పోసు బావైన ఇవి 2 మైనా మా నేమ్ బదైతే మంతయో అది నేమ్ ఖచ్చితంగా పాటించారని అది అంశాలతో కొరకు మన చర్చ తీయలాగంతా నేను ఆధ్యాత్మికంగా అదేకనే నా ఆంటీ గాది కూడా మీటింగ్ వెళ్ళంతా అది కోరితే పండంగి పియంచారు అది భక్తికి పియంచారని వాళ్ళ విషయంగా ఖచ్చితంగా మన రాజకీయ సంగతి కోరుతున్నాను భారత మన బస్సులో తాకడితే ఖచ్చితంగా పేరుని ఆశీర్వాద పాదలమంతా అది రకంగా ఆ సొంత అంశాలతో పాటు మునివకటించరే మీకు ఈ సందర్భంగా వేస్తే నేను మీరు బాగైతే వేదిక భక్తిపై తప్పకుండా రాష్ట్ర ప్రభుత్వంగా అది రేటు కింద కూడా వేస్తామో నేరుగిరి వేస్తామంటామో పార్టీ కన్నా ఖచ్చితంగా పబ్లిక్ డిమాండ్ నాకు ముఖ్యం కాబట్టి నేను మీరు బదైతే నినాదంగా మంచిపై అది రేటుకే నా అందకు మోడీ కొడతలు వాసమంతా మారుతారు టీ మగ వాచన ఈక పరివర్తిక మోగని లమ్మర్నతే ఓడతాను దానికి బదులు ఈకే మునేని వాసమంతం దానికిదే వర్మకేనా కాబట్టి జిద్దున భద్రైతే నేను మంతమై నేను నాకు ఎక్కడ నేను మనకమించలే మీకు మలంజోక నేను హామీ చేసేమంతను కాబట్టి ఇకే కొన్ని అంశాలు నేను 40 సార్లు బేమరిక్కో నేను మా కొరడు బాబురావు సార్ వాళ్ళు దేవరి పుట్టుకో ఇది 40 సార్లు దేవరి 1976 లమ్మడుకున్న వేసుకోదా మన 2016 తర్వాత 40 సార్ల తర్వాత మా కొర దేవరి పుట్టుతారు కాబట్టి దేవరిన పక్కనే ఓన నేమ్నే తాకని నా ఉంది ఆలోచన అంతా భారత ఇష్టపడితే దుక్కు 4వ రోజు అంటే 40 సార్ల దేవరాందు 8 రోజున దుక్కే తమ్మే ఆయన చేస్తే తన బలివేల పత్రం వేహంతో దేవరి వెలవెల నేమ్ మన 40 సార్ల దేవరితో నేను అతని దేవరి మాకు పుడతారు కాబట్టి ఓన నేమ్నే ఓన పత్రంనే మాకు తాకను దాంతో ఖచ్చితంగా మేము ప్రజాస్వామ్యబద్ధంగా రాజకీయ హోదాన మూడు మంతం కాబట్టి
అప్పుడప్పుడు ఖచ్చితంగా మన ప్రజాస్వామ్యబద్ధంగా కీలక పోరాటంగా ఖచ్చితంగా జరగను, ప్రతి ప్రజాస్వామ్యబద్ధంగా శాంతియుతంగా పోరాటం జరగన నేను తెలంగాణ ఉద్యమం స్ఫూర్తిగా మటు చేస్తాను. కాబట్టి తేల విషయం దాకా నేను సందిరిగి తొలగంక మాకు సుఖం మచ్చలే కాదుకి నేను కైకొని వేయిస్తాను. నేడు పేర సుఖం మంతమికే నందమని బాబురావు సార్ మని చైర్మన్ మేడం అని ఉండే వంటి మన సీతక్కల వద్ద ఉండగిరి ఎమ్మెల్యే మంత్రి ఉండగిరి మోటు మధ్యప్రదేశ్, మహారాష్ట్ర, జార్ఖండ్, ఒరిస్సాతో సంబంధించారు ఆల్రెడీ సారవృతంగా వర్క్ చేయడంతో. కాబట్టి సుఖకు మనకే కైకొని వేయి సూర్యులను నా వంది ఆలోచన. కాబట్టి నేను మీరు సందరికి मान मार्केट बगायचे म्हणता इनके यादव पडताबो बगायचे आणि घरचे म्हणताय आगे ఖచ్చితంగా మాతృసముద్రానికి అంత ఆయ హొత్తకే నమడికి కల్పి అంతం అస్క మేము చూడ్చి తమడ పదే చూడ్చి ఎత్తుకో. కాబట్టి అచ్చడి పేరి నేను మనకు బదైతే నేనే ఇది ఉద్యమమును భారించేతకే చాలా చుట్టూ విషయం ఆయో. నేను మన హైదరాబాద్ లో మీటింగ్ చేతడితే రాజకీయ పార్టీ సందర్భంగా కనవి పాత మాకొందిరి బాబురావు సార్ నాకొందిరి వీరిని కేయిస్తారు ఉత్తమ్ కుమార్ రెడ్డి అన్నిటికీ అమ్మడికో కాంగ్రెస్ పార్టీ మొత్తం మీరు సొండవైన చేస్తారు. సొండవైతే పేషెంట్ నమ్మిసి జాగే సొత్తమే ఢిల్లీ మీటింగ్ దగ్గరే సొండవైన కమ్మకు మాత్రమే బతి బగాజీ ఆస్తులు ఖచ్చితంగా నేను మా సమాజం మొత్తం నేను విద్యాపరంగా ఉద్యోగపరంగా అదేవిధంగా రాజకీయ పరంగా మా డిప్యూటీసీ మేడం వర్తబో నేను ఉంటుంటే డిప్యూటీసీ మా సందేహ అక్కడ మహిళ వాళ్ళ ఆలోచనతోనే నేను ఖచ్చితంగా తను కోఆపరేట్ చేసేమంతా సార్ అన్నిటికీ వకీల్ పడతారు మారు కుర్క బాబురావు సాబుని కానీ బుద్ధులు కానీ విషయం తావే. కాబట్టి మా నేను రాజకీయ పదవులకు మా ఉద్యోగాలకు మా విద్యావకాశాలకు ఆయొక్కనే మా సంస్థలకి రాసేమంతే. కాబట్టి ఈ సంస్థను కాపాడడానికి ఖచ్చితంగా మా వంతు తప్పకుండా కృషికి ఇంతమందిరే నేను బదైతే ఈ 3 మండల బదైతే స్ఫూర్తి ಹೆಚ್ಚಿಕೊ భారీ జతకే వేదిక వరకు సందర్గి నేను కందు గురించి జాస్త వరకు తాంతర సనేక నడతమంతగో పాప అంటికిరే మా చూతడిಗೆ మా టేక్ లక్ష్మీనల బాయిను और जास्त कलंजुకునే బాయిన్ కరప్ట్ చేయాల పరిస్థితి వాత ఉండే జరబతి రొపరొప బగాయబతి సాల్ టాక్సన్ మంత మన గుడి నుంచి మంత తబతి పూల్ బగాయ గదర్ సిఆర్ మొత్తం వాన్సే మంత అదెట్ల వెంకటేశ్వరన్ కి ఫోన్ కిసి వాళ్ళ సార్ మన మొత్తం దుకాణం బంద్ చేతటి నేను తబతి బగాబగకు పుట్సే మంత. కాబట్టి దయచేసి ప్రభుత్వం మని కమిటీ వాళ్ళని మరి మా సమాజ కమిటీ వాళ్ళని మరి ఇది వేదిక మన మోడ బడ్జెట్ కావాలి మనకము బడ్జెట్ కావాలి మనకము ఓటు ಬೋನ ನಾಟೆ ಓರು ಬೋನ ನಾಟ ಬಾಯಿಗೆ ದಾಗಲಿ ಸಂದರ್ ಊರೇ ಕಾವಲಿ ಮೊದಲಾಗಂತ ತೇನ್ ಸಾಟಿ ಬಾರಿತೆಗೆ తేన్ తరచు అనేక నష్టాలు జరుగుతాను జాతీయగిరి. కాబట్టి ఇది విషయంగా మీరు సందర్గిరే ఆలోచన చేయటం జరిగింది. కల్గాంజా ఇది వ్యాసం నీకును నాసికింత నీ రోజును నాసికింత నీ దేశను నాసికింత బాయికో మెచ్చో కల్ మెచ్చో బాయికో మెచ్చో పేన్ మెచ్చో कलो जीवात के नियमित केली मनो निसतरे मात के वेल संग निसंग सालो आलो साब साल साने वेरी निसंग मन के तो बात करे उंदी बात करे हत्या का बात मला येता पेंड का बात के बात है और उंदी बात रखे बने बागा नरसी बात रे गोरादरे ए आतम से पादोरा बदना करते लसीपुर तो आजा వేలుని పర్వతం ఎంతగానో నాటుడి పర్వతం అక్షర ఆట ఫీజులు నేను నిజం దగ్గరే ఇది ప్రాంతంలో ఉండే 203 మండలంగా సిలసిలెత్తగా 450 250 నక్కనగా మరి కల్తు నిషేధం చుట్టూ విషయమై నేను అదే స్ఫూర్తితే నేను మరి బదైతే అనుకుంటే ఖచ్చితంగా తీర్చారా ఆదివాసులకు ఒకవేళ అనుకుంటే ఖచ్చితంగా చేసి తీరుతారు వాళ్ళు ఇక మరి తోస్తాడు. కాబట్టి నేను మా డిమాండ్ బదైతే లమాడుకుని తండనే బదైతే నినాదం అంతాయో అది డిమాండ్ కిరే ఖచ్చితంగా మేము మీ సందేహ బలంనే మా సందేహ తాకత్నే పేరు ఆశీర్వదే తప్పకుండా నెరవేరంత అది తీసి తోడంతో సార్ బాబురావు సార్ నాకు ఈ సందర్భంగా